చల్లగా వానలు పడుతున్నాయి, సమ్మగా వరదలు వాడుతుంటే ఇట్లా పోయి మంచి ఉడుకు కోటర ఒకటి కొట్టేసి వచ్చినామనుకో మస్తు సోయ లేకుండా నిద్రపోవచ్చు అని చెప్పి ఏడబడితే ఆడ నిద్రపోకుండ్రి. ఎందుకు అని అంటే ఈ వానలకు అన్ని రంధ్రాలన్నీ కుళ్ళైపోయి ఇక పాములు పురుగులు బూచులు ఇవన్నీ బయటకు వచ్చి కొత్త కొంపల కోసమని లెంకులాడుతున్నాయట. మీరు ఇట్లా ఏ చలనం లేకుండా అట్లనే సచిన శవమోలే తాగి ఏడబడితే ఆడవన్నారు అనుకోండి, యాంగిలకో ప్యాంట్లకో జొర్రి మంచిగా వెచ్చ ఉంది కదా అని తల దాచుకుంటున్నాయి అవి. అందుకోసమే ఏడ తాగినా ఎంత తాగినా కూడా సప్పుడు లేకుండా ఇంట్లోకి పోయి వండుండ్రి.